아기 양아, 잘자. 양이에요. 이 예쁜 양을 선물로 줄게요. 풀밭이 어두워지려고 해요. 하늘에는 구름이 한 점 있어요. 저기 좀 봐요. 나무 뒤에 달이 숨어 있어요. 이제 곧 밤이 될 거예요. 달은 나무 뒤에 숨어 있고, 구름도 있고, 사다리도 있어요. 저기 좀 봐요. 나무에 꿈이 걸려 있어요. 양은 어디로 갔을까요? 벌써 꿈나라로 갔을까요? 아, 양이 저기 있네요. 꿈의 향기를 맡고 있어요. 꿈은 어디 있을까요? 양은 어디 있을까요? 나무에 걸려 있던 꿈을 양이 다 먹어버렸어요. 양이 나무에 있던 꿈을 냠냠냠 맛있게 먹고, 새근새근 잠을 자네요. 잘 자라, 우리 아기 잘 자렴. 잘 자라, 우리 아기 잘 자렴. 아빠가 양을 돌보고, 엄마가 나무를 흔드니, 한 조각 꿈이 툭 떨어지네. 잘 자라, 우리 아기 잘 자렴. 잘 자라, 우리 아기 잘 자렴. 하늘에는 양떼들이 몰려가, 별은 새끼양이고, 달은 어린 양이야. 잘 자라, 우리 아기 잘 자렴. 잘 자라, 우리 아기 잘 자렴. 예쁜 금방울이 달린 어린 양을 선물로 줄게. 양은 너의 다정한 친구. 잘 자라, 우리 아기 잘 자렴. 잘 자라, 우리 아기 잘 자렴. 양은 너의 분야. 다정한 친구. 다음 영상에서 만나요.